สวัสดีค่ะวันนี้เราจะไปเยี่ยมคุณยายเอวากันนะคะเดี๋ยวหนูจะปั่นจักรยานไปค่ะตอนนี้ค่ะในคลิปนี้ก็จะมีภาษาทั้งภาษาไทยและภาษาฮังการีนะคะผสมอยู่ในนี้นิดหน่อยค่ะตอนนี้หนูก็กำลังปั่นจักรยานไปหาคุณยายเอวาค่ะมีหลงทางด้วยนะคะลืมเลี้ยวค่ะใกล้จะถึงแล้วนะคะบ้านของคุณยายถึงแล้วค่ะบ้านของคุณยายเอวาคุณยายน่ารักมากค่ะเสียเอวาเนนี่Video. See you. See ya, pussy. Yo, dago. See ya, sisa. Sisa, sisa. Sisa, sisa. Nayon se virag. Nayon se. In video camera yo. Video. What? Video. In China video. In virag.Virág, aha. Igen, nagyon szép virág. Nagyon szép. Videója. Nagyon szép. Igen, nagyon szép. Nagyon szép. Igen. Igen. Nagyon szép virág, Éva néni. Hívtalak egyszer. Rengeteg lilium volt. Mm. Sok színű. Aztán hát nem értelek el. Nem. Mm-hmm. Látod, van több fajta. Olyan is, olyan is. Itt ezek nyitt.Olyan voltak, meg a gyönyörű sok pehónia. Uh-huh. Sok pehónia. Szarkaláb. Szarkaláb neve? Nem szarkaláb, hanem... Hogy hívják? Itt a szarkaláb? Tátogó. Tátogó. Neve tátogó? Tátogó. Ez tátogó. Ezért tátogó. Így. Tátogó. Tátogó. Akkor itt volt a sok enyves szegfű. Nagyon szép. Enyves szegfű, az tönkretette a vihar. Uh-huh, nagyon szép. Az meg a bazsarózsa. Bazsaróka. Bazsarózsa. Bazsarózsa. Igen, bazsarózsa. Itt mi a neve? Itt nagyon szép. Külrojt. Külroj. Külrojt. Külroj. Külrojt. Nagyon szép. Ujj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 
Roy. Kule Roit. The name of the Hungarian call. Kule Roy. Kule Roit. Kule Roy. Azaz, azaz. Azaz. Nagyon szép. Aztán, ugye, itt volt a rengeteg szegfű. Májusi szegfű, sok szép rózsaszín. Aha. De látod, hogy hívják, a nap? Megégette. Igen. Megégette, látod? Most ez még a szép fehér, illatos. Itt a mi a neve? Miért neve? Ennek a neve májusi szegfű. Májusi. Májusi. Igen, végig nyillott májusba. Májusba. Májusba, végig nyillott. Végig nyillott. Neve? Májusi szegfű. Májusi szegfű. Májusi szegfű. Mondok, gadál léha. Igen. Én megyek a piac. Én megyek a piacon, vásárol, itt virág, fehér szín. Az meg tűzgyöngyvirág. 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 Igen.
นายอนเซบตื้อยันวิรักอันนี้ยันมอร์กอเรตโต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 เนเวมอร์มอร์กอเรตโตมอร์กอเรตโตมอร์กอเรตโตMargaret. Én nagyon szeretem, Éva néni, én nagyon örülök. Igen. Én nagyon örülök. De miért nem jöttél én... hamarabb? Szólj nekem, telefon nekem. Nagyon szép. Akkor itt. Jaj. Látod, ez a sokfajta. Ez a sokfajta lilium. Mm-hmm. Rengeteg, nagyon mm-hmm. sok volt. Ez itten... Látod, most már el vannak hervadva. Uh-huh. Ilyen volt mi, szép volt, nézd csak. Uh-huh. Igen. Igen. Ez még valamennyire négy. Uh-huh. Neve? Mi neve? Lilium. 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 Igen. Várja. Nézsúva Lilium. Lilium. Pászár hangaréja. Lilium. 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 Pászár hajnú, akkor még rúzsák munkán, ha akarja válni. Ez. Ez a... Jaj, Éva. Márak, márak. Piros. Pirot? Ez piros. Nagyon szép. Tűzgyöngyvirág. Pirosabb, mint Tamas, tudod? Pirosabb. Tűzgyöngyvirág. Piros. Igen. Tűzgyöngyvirág. Tűzgyöngyvirág. Igen. Tűzgyöngyvirág. Kunyáj Éva, púg dokmáj, vagy lop, bán. สวยมากๆเลยค่ะเขาบอกว่าทำไมหนูไม่มาหาเขาไม่มาดูดอกไม้ Ez meg nagyon szép margaretta lesz majd az ősszel. Vagyis őszi rózsa. Telefon nekem, jó? Jó. Jó, jó. Van virág, akkor szólj nekem. Én jön. Ez még eztán nyílik. Ez még a pahónia. Pahónia? Pahónia. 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 Dog. Pahónia. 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 Hungária. Pahónia. Igen. Na, hogy hívják már? Zsája. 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 Ez még zsája. Zsája. Gyönyörű volt, ilyen szép volt. Zsája. Zsája. Nagyon szép. Orvosi zsája. Igen. Zsája. Úgyhogy leszettem, látod, leszettem. Majd a lábamat mosom. Tea. Tea. Teájába lábamat. Na. หนูโชคดีค่ะที่มาเจอคุณยายเอวาที่นี่ที่ฮังการีเป็นเพื่อนของคุณแม่สามีอุโบกาอุโบร์กาอีกแกนอูบอกะอูบอกะแตงค่ะแตงกว่ามีโรชาโรชาอันนี้ดอกกุหลาบเขาที่นี่เขาเรียกว่าโรชาคุณยายอายุมากแล้วแต่ว่ายังแข็งแรงชอบปลูกดอกไม้อีกแกนอินลาตอมอีกแกนนี่สิIt jön ki a lófetű. Nézd! Ott jön ki a lótetű. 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 Vagy pedig úgy hívják, hogy lótücsök. Lótücsök. Mert tudod, ilyen nagy. Igen. Az elrágja, a tövi elrágja. Csinglik a tücsök. Ez meg ilyen szép piros rózsa. สีชมพูนะคะนี่สีชมพูเข้มสวยมากๆค่ะดูการดูแลรักษาต้นไม้สุขภาพดีทุกต้นเลยนี่เป็นการ
การจัดเตรียมเพราะว่านี่มันดอกมันหมดแล้วเขาก็เก็บแบบนี้ as mega mayushi anyák napjára nyílik ez illatos ilyen magas csak összecsomóztam meg összecsomóztam mert így könnyebb kapálni igen เพื่อว่าให้ดาย่าด้านรอบข้างนี่ได้สะดวกเขาบอกว่าต้นมันสูงเขาก็ต้องทำแบบมัดไว้แบบนี้ค่ะมัดไว้แล้วก็ดาย่าบริเวณรอบข้างเพื่อที่ให้มันสะดวกกับการทำความสะอาดอูจดุกทอมเลยเอสเซอากุสตุจบะเอสเตอีเลดุกทอมอีกันเลดุกทอมอุสเน็กฟุกตาMegfogta, és látod milyen nagy? Igen. Négy éves ez. Négy éves? Igen. เขาบอกว่าเขาเดือนตุลาค่ะที่ในความเข้าใจของหนูนะเพราะว่าหนูก็ไม่ได้ละเอียดในเรื่องภาษาฮังการีเท่าไหร่เขาบอกว่าเขาปลูกไว้ในเดือนตุลาแต่นี่ก็4ปีแล้วเพราะมันติดเพราะเขาตัดกิ่งไปแล้วก็เสียบแล้วก็มันติดดอกติดก้านติดรากสวยมากค่ะแข็งแรงมากเลยค่ะคุณยายหนูโชคดีที่มาเจอคุณยายเอวาที่นี่ชื่อของคุณยายก็เพราะชื่อเอวานี่นี่In Basia Thai. In Thai. Thai food. Again, Thai Basia. Thai. Again, in China video. Video. Moi Thai. Anyanok. Emberek. Minden. Again. Moi lát tom. Moi tudom. Moi lát látni. Again. Mondom, hamarabb jöttél volna. Olyan csodálatos volt a kert. Minden nyílott, az a rengeteg fajta lilium. Lilium. Sárga szín lilium. Itt a lilium. Itt lilium neve? Igen, az is lilium. Szín lőng. Szói magmára, ha csőbe lilium. Csőkong kao cső lilium. Látod, ha nem töröm le, akkor ilyen magot hoz. Nem kell mag. Ilyen magot hoz. Mag nem kell? Ilyen. Mag nem? Nekem nem kell. Igen. Kabala, ha mi a földben van. เขาต้องดึงออกแข็งแรงมากค่ะคุณยายหนูโชคดีที่มาเจอคุณยายเอวาที่นี่เพราะว่าหนูเป็นคนชอบปลูกดอกไม้พอมาก็ไม่มีเพื่อนแล้วก็มาเจอคุณยายหนูรู้สึกว่าพระเจ้าประทานคุณยายมาให้หนูเลยมันหนูโชคดีมากๆเหมือนเป็นพรให้กับหนูเลยค่ะหนูดีใจที่มาเจอคุณยายที่นี่ค่ะเขาทำสวนด้วยจอบนะคะโอ้โหไม่ได้ไถเขาทำเองคนเดียวด้วยก็มีลูกสาวเขามาช่วยเป็นบางครั้งคราวหนูก็บอกเขาว่าถ้าเกิดเขาต้องการความช่วยเหลือก็ให้บอกหนูโทรมาบอกแล้วหนูจะมาช่วย as nem tudom hogy mi a neve nem tudom de virágcsokorba nagyon szép igen nagyon még szép az még ilyen ชื่อดอกไม้นะคะตอลอยตะกรู Igen.
ตลอยตะกรูตอซอสตลอยตะกรูตลอยตะกรูตลอยตะกรูอันนี้อิดอิดอิดเนมตุดอมเนเวอุยะมีแอมวูดแฟกเกตเตแฟกเกตเตยูนิรีอะกูแฟกเกตเตอันนี้ดอกสีดำเดี๋ยวมันจะออกดอกแต่เขาบอกให้หนูมาดูถ้าเกิดว่ามันออกดอกหนูก็บอกให้คุณยายโทรตามหนูนะเดี๋ยวหนูมาเอ็กเมกมอยัสตานิลิกเอ็กลิลลิลิอุมเฟลาเชกเอ็กอดิชลิลิอุมเฟลาเชกเอ็กมอยด์ติซาดิเกร์โอคินิลิกเอ็กเมกยันช็อกโกแลตสีนิลิลิอุมช็อกโกแลตสีช็อกโกแลตสีนูลิลิอุมลิลิอุมชื่อนะคะลิลิโอมภาษาฮังการีลิลิโอมสีช็อกโกแลตดีละลูกมีกุยอมกุยอมเทปบอลต์ลาตุนมุชมาดแอนยูริกเขาดูแลต้นไม้ดีมากเลยค่ะดีกว่าหนูดูแลอีกทั้งที่เขาอายุมากแล้วเขาเป็นคนที่รักดอกไม้มากจริงๆเอซอบอชโรชาบอชโรบอชโรบอชโรชาบอชโรชาบอชโรชาดอกกุหลาบแต่หนูก็ไม่รู้ว่าสายพันธุ์ไหนแต่ว่าที่นี่เขาเรียกว่าบอชโลชอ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 เอ็ดเมกเมกินตอลิลิอุมเอ็ดชิช็อกโกแลตสีเมียแต่เฟ่เฮวิดักน้อยฟอร์แต่เมียนายอนเซฟเดสโบโกอีกันชื่อนะคะเดสโบโกดีสปุกหนูชอบมาหาคุณยายเพราะว่าหนูชอบดอกไม้เหมือนพระเจ้าประทานคุณยายเหมือนเป็นนางฟ้าในใจหนูเลยที่หนูได้มารู้จักกับคุณยายหนูดีใจมากๆค่ะเขาชอบมาทีไรเขาก็ชอบแนะนำดอกไม้ทุกต้นทีละต้นให้หนูรู้ว่าชื่ออะไรอะไรประมาณนี้เอ็กเมกลันวิรากแลนวิรากบ้านหนูก็มีนะคะแต่หนูไม่รู้ชื่อแต่ตอนนี้รู้แล้วเพราะคุณยายบอกแลนวิรากในภาษาฮังการีนะคะโอยอนเกโกซีร์มาชุกชุกนี่ดอกที่มันร่วงชุกอุยองเกโกซีร์มาสวยมากๆเลยค่ะนายอนเซฟอีกแกนตูดอดาเซราติอีกแกนอีกแกนอดทนหวานอดทนหวานโอเคแต่อย่าไรเด้อเยอะเยินเนสนี่โยโอเคนะเอสเมกูชีวิอาควอดไอเฟลโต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 Eiffel torony room. Eiffel torony room. Tó. Ez a rózsáknak a királynője. Királyné. Igen, a rózs. Szóval meg már. Gyere, illatozd meg. Hova, hány a domdó? Illat. Igen. Na. Ez úgy hívják, hogy a királynő, a rózsák királynője. Rózsák királyné. มันเป็นเจ้าหญิงดอกไม้มันเป็นเขาบอกว่าโรชาเหมือนเป็นเจ้าหญิงมาทีไรเขาก็จะอย่างนี้แหละค่ะเขาจะแนะนำทุกต้นทุกซอกซอยที่เขาปลูกให้หนูดูให้หนูฟังแต่หนูก็ไม่ได้เก่งภาษาอังกฤษนะคะพูดได้นิดหน่อยฟังได้นิดหน่อยเป็นบางคำแต่ว่าก็พยายามพอเข้าใจเพราะว่าอยู่ที่บ้านก็คุยกับลูกฟังสามีฟังทีวีอะไรก็หนูก็พยายามทำความเข้าใจแต่หนูกับคุณยายรู้สึกว่ามันเป็นอัตโนมัติที่ว่าเข้าใจกันได้ง่ายเพราะว่าเรารักในสิ่งเดียวกันเขาบอกเขาไม่รู้ว่าชื่ออะไรที่อันนี้ลอตเตอรี่สีม่วงลิลลอตโตกินหอมมากเลยค่ะอีกันอีกันน่ะอะไรอ่ะดันแอมตูดมมีอันไหนเว้ยแอมตูดมเขาบอกเขาไม่รู้ว่ามันชื่ออะไรแอมตูดมมีอันไหนเว้ย
Ezt is egyszer úgy le...